కియా సిరోస్ న్యూ లాంచ్ వెహికల్, వెరీ క్రేజ్ అనమాట. ఇప్పుడు వచ్చేసరికి చాలా ప్రజెంట్ క్రేజ్ ఉన్న వెహికల్. రాత్రి లాంచ్ అయింది, ఇప్పుడు మనం ఫుల్ వీడియో చేస్తున్నాము. ఇందులో సరికి మీకు ఇది డిజిటల్ కియా సిగ్నేచర్ డిజిటల్ టైగర్ షేప్ అంటున్నారు అనమాట. ఫ్రంట్ లుక్ వచ్చేసరికి ఈ సెగ్మెంట్ లో ఫస్ట్ వీళ్ళు చక్కగా ఈ కార్ లో కియా సిరోస్ లో ప్లస్ డోర్ హ్యాండిల్స్, ఫ్రంట్, రియర్ అన్ని కూడా చాలా బాగా ఆఫర్ చేస్తున్నారు. ఇది చెప్పాలంటే మన సెల్టోస్ కి అలాగే సోనెట్కి మధ్యలో లాంచ్ చేశారన్నమాట ఈ వెహికల్. రెండింటికి మధ్యలో వేరియంట్ అనమాట. ఇది చాలా ఫీచర్స్ ఉన్నాయి, చాలా సేఫ్టీ ఫీచర్స్ ఉన్నాయి. అలాగే 360 కెమెరాస్ ఇస్తున్నారు, అన్ని రకాలుగా ఉంది. దీని షేప్స్ కానీ డిజైన్ కానీ కొత్త లెవెల్ అనమాట. నెక్స్ట్ లెవెల్ తీసుకొచ్చారు కొత్తది ఇది. దీనికి సంబంధించిన ఫుల్ వీడియో సరికి కింద డిస్క్రిప్షన్ లింక్ ఉంది, చూసేసాయి.